구름이 산 아래에 내려앉았네요. 산이 제법 높네요 바닷가 쪽인데 나중에 확인을 해봐도 될 것 같은데 후회하고 다낭 사이에 있는 높은 산 산후에 구름이 앉을 정도로 제법 높은 산입니다. 보일듯 말듯 보일듯 말듯 집들이 있어서 평지로 나가야 보이겠는데 이제 보이네 오토바이 타고 가는 사람 산이 보이네 보였다 안보였다 보였다 안보였다 보인다 기차를 멈출 수도 없고 산이 보입니다 산이 높은 산이